జగిత్యాల జిల్లా పొలాస గ్రామంలో లలితామాత అమ్మవారి ఆలయంలో సనాతన ధర్మంలో అత్యంత శక్తివంతమైనవిగా భావించే ఆషాఢ వారాహి గుప్త నవరాత్రులు ఆలయంలో అమ్మవారికి ప్రత్యేక పూజలు నిర్వహించారు. 9 రోజులపాటు వారాహి ఉత్సవాలను అత్యంత భక్తిశ్రద్ధలతో నిర్వహించనున్నారు. లలితా త్రిపురసుందరిదేవి మహాసైన్యాధిపతి అయిన వారాహి అమ్మవారిని ఈ 9 రోజులు నిష్ఠతో గుప్తంగా ఆరాధిస్తే సమస్త నరఘోషలు శత్రుపీడలు అప్పుల బాధలు తొలగిపోతాయని దేవీ భాగవతం చెబుతోంది. భక్తులు ఈ పవిత్ర దినాలలో ప్రతిరోజూ పూజగదిని శుభ్రం చేసుకుని ఆవు నెయ్యితో దీపాలను వెలిగించి అమ్మవారి మూలమంత్రాలను జపించాలని పండితులు సూచిస్తున్నారు. అమ్మవారికి అత్యంత ప్రీతికరమైన బెల్లం, పానకంసనగలు పాయసం వంటివి నైవేద్యంగా సమర్పించి భక్తులు ప్రత్యేక పూజలు నిర్వహించనున్నారు. ఉదయం అమ్మవారికి లోపల అమ్మవారికి పంచామృతాలతో అభిషేకం మరియు వస్త్ర అలంకరణ కార్యక్రమం అయిన తర్వాత సాయంకాలం సుమారుగా 6:30-7 గంటల నుండి అమ్మవారి యొక్క నవరాత్రోత్సవాల్లో భాగంగా మొట్టమొదటి రోజు గణపతి పూజ పుణ్యాహవాసన కార్యక్రమం పూర్తి చేసుకొని గౌరీ పూజ, కంకణ ధారణ మరియు వారాహి అమ్మవారి కలశ స్థాపన చేసుకొని ఆ కలశంలోని అమ్మవారిని ఆవాహన చేసుకొని ఇక్కడ ఏర్పాటు చేసుకున్న విగ్రహానికి అందరి చేత పంచామృతాలతోనే అభిషేకం చేయించిన తర్వాత అమ్మవారికి అష్టోత్తర శతనామాలతో పూజలు నిర్వహించుకొని ఇక్కడున్న శ్రీచక్రాలకు కుంకుమార్చన కార్యక్రమాన్ని కూడా పూర్తి చేసుకొని హారతి మంత్రోత్పత్తి ప్రసాద వితరణతోని పూర్ణ కార్యక్రమం అమ్మవారి యొక్క అనుగ్రహంతో పూర్తి చేసుకున్నామని తెలియజేస్తూ